上次偷偷饮咗仙女姐姐嘅桃花娘，今日我要揾一啲人间嘅靓酒俾仙女姐姐补偿一下先。哇，小仙女你有？想饮啲咩啊？饮啲咩嘢好咧？想饮啲甜甜地嘅，又想饮啲刺激啲嘅，点算啊？你度有冇啊？咦，又甜又刺激，估唔到你有选择困难症啊？你系咪天秤座？交俾我，整两杯嘢俾你啦。无花果 gin tonic 混合了自制的无花果糖浆，入口微微大甜，最适合你少女身啦。红海家混合了百年的黑朗姆，最重要是什么？冷泡咖啡、苦杏糖浆，加埋呢份黑朱古力，口感丰富得嚟，带点刺激，我保证俾到惊喜俾你。哇，两杯都咁靓啊！可唔可以先饮呢杯啊？定系呢杯咧？哎呦，点啊！上次偷偷饮咗仙女姐姐嘅桃花娘，今日我要揾一啲人间嘅靓酒俾仙女姐姐补偿一下先。哇，小仙女你有？想饮啲咩啊？饮啲咩嘢好咧？想饮啲甜甜地嘅，又想饮啲刺激啲嘅，点算啊？你度有冇啊？咦，又甜又刺激，估唔到你有选择困难症啊？你系咪天秤座？交俾我，整两杯嘢俾你啦。无花果 gin tonic 混合了自制的无花果糖浆，入口微微大甜，最适合你少女身啦。红海家混合了百年的黑朗姆，最重要是什么？冷泡咖啡、苦杏糖浆，加埋呢份黑朱古力，口感丰富得嚟，带点刺激，我保证俾到惊喜俾你。哇，两杯都咁靓啊！可唔可以先饮呢杯啊？定系呢杯咧？哎呦，点啊？